พี่น้อง ป๊าด พระเอกน้องใหม่ของหมอลำใจเกินร้อย เล็ก ธนกฤษ มาฮุ่งเฮียงเหลียงเหลี่ยมแท้วะ หัวหน้าบอยก็นำเสนอดีๆ เนาะ ไปขึ้นเวทีทางนั้นทางนี้ ไปฮ้านนั้นฮ้านนี้ แล้วก็สิมาแนะนำนี่เด้อ พระเอกใหม่ เล็ก ธนกฤษ เพิ่งมาอยู่ได้ปีแรก พะนะว่านั่นน่ะ ขออันเชียร์บักหล่าแหน่เด้อ บักหล่าเว้ากับแม่ๆ แหน่ บักหล่าก็เว้าดีๆ เด้ บักหล่าเล็ก ธนกฤษ เว้าหน่อยๆ เว้าหน่อยๆ พี่น้องเอ๋ย ฝากบักหล่าแหน่เด้อ แม่ๆ ครับ แม่ครับ พุ้นเด้ เว้าดีเป็นตาหน่าย เสียงออดเสียงอ่อนเป็นตาหน่ายเด้เพิ่นน่ะนะ พระเอกเล็ก ธนกฤษ ล่าสุดนี่ไปแสดงอยู่ทางร้อยเอ็ดบ่ แล้วก็แนะนำเป็นผู้บ่าวหมอลำบ้านจันเตย บ้านจันเตย อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด พะนะว่านั่นน่ะ อุ้ย มาลัยว่าซั่น มีเกือบซุมื้อวะ จนว่าบอย ศิริชัย แล้วว่า โอ้ย กูอิจฉาเด้ ต่อไปกูสิหักค่าเปอร์เซ็นต์ก่อน พะนะว่า กูอยากเป็นพระเอกเด้ ว่าซั่น หัวหน้าบอยก็เว้าดีๆ พี่น้อง เชียร์ลูกน้องดีจังเด้อ ตอนผู้ใดขึ้นมาใหม่ ลาวก็สิมานำเสนอเนาะ ลาวสิมาเชียร์เนาะ ปีนี้เล็ก ธนกฤษ เพิ่งมาอยู่ใหม่ ลาวก็เชียร์อย่างจังพี่น้อง แล้วเล็ก ธนกฤษ ก็เป็นผู้ที่ขยันเฮ็ดคอนเทนต์ เฮ็ดคอนเทนต์นั่น เฮ็ดคอนเทนต์นี่ แฮ่งถืกใจหัวหน้าบอยแล้วเนาะ หัวหน้าบอยอยากให้ทุกคนมีคอนเทนต์ตลอด อยากให้มีตัวตน เมื่อเรามีคอนเทนต์ FC ก็จะเข้ามา ฐานเสียงก็จะเข้ามา มาลัยก็จะเข้ามา อย่าขี้คร้านเฮ็ดคอนเทนต์ ว่าซั่น หัวหน้าบอยแล้วว่าน่ะ เล็ก ธนกฤษ ถ่ายเป็นตาหน่ายเด้อ แฮ่งได้มาเข้าคู่กันกับพระเอกเบนซ์ ศุภชัยเนาะ เสี่ยวกัน เสี่ยวเบนซ์เด้ ไปใดไปกันเด้ พุ้นฮอดไปตากข้าวกู้ข้าวนำกันพุ้นตั๊ว บ่แม่นธรรมดาของข้อย เฮ็ดแนวอยู่แนวกินถ่ายนำกัน พี่น้องก็หยอกกันดีๆ กับพระเอกเบนซ์ พระเอกเบนซ์นี่มาปีกายเนาะ พระเอกเบนซ์มาจากปฐม พระเอกเล็กมาจากเพชรลำเพลิน พระเอกเล็กมาปีนี้ พระเอกเบนซ์มาปีกาย มาอยู่นำกัน บัดนี้เป็นเสี่ยวกัน พระเอกเล็กก็ โอ้ย ใส่สูทเพชรเขาเนาะ แต่งองค์ทรงเครื่อง อีพ่อเอ๋ย เหลี่ยมยุบยุบยาบยาบ ว่าแม่นเทพบุตรเทพดาพุ้นนะ ลวดกะมัดแข้วอย่างดี โอ้ย อ่อนซ้อนหาย มาหล่อหาย แต่ก่อนแก้วแข้วหมูตัน พันหมูดอน ขาวอ่อนหลอน ขาวปานดอก ไก่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก อยากปั้นข้าวบ่ายจะค่ำแท้เนาะ เนาะเฮ้ย หน้าตาดีๆ จังซี่ ยามขี้ได้เบ่งบ่สู โอ้ย มาอ่อนซ้อนคักแท้ มาอ่อนซ้อนพระเอกเล็ก ธนกฤษ แม่ครับ แม่ครับ ดีๆ เด้เพิ่นน่ะนะ ลูกอ่อนมาเต็ม มาลัยว่าซั่น แดงจึ่งขึ่งจึ่งขึ่ง ให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญเด้อ คำแพงอีพ่อข้อยเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแกงเด้อ ไหลมาจนจนจนล้นอ่างเฮียน คำแพงอีพ่อข้อยเอ๋ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมเครือขุมคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮียน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ